별 안 달고 싶어? 별 안 달고 싶어? 어머님이 셰프야, 어머님이 셰프야. 아직 완벽하게 익지 않았는데 완벽하게 익을 것 같은 예감이 드는. 한 이틀 전인가 3일 전에 다 먹어요. 제가 모든 걸 왜 자꾸 넘겨줘요? 여기 관장과 배우신 깻잎이 분이. 따로 놀아. 배우신 분이. 우리 착한 새끼들. 근데 처음 담은 거 치고는 나쁘지 않아요. 처음 담궈봤어, 처음. 아니 왜 그쪽만 벌칙이에요? 저쪽 들어오면. 처음 아니 담궈봤다는 거. 이쪽도